7月8日，跑馬地夜馬獨角獸香港賽馬貼士。大家馬迷好，大家可以重溫返上次獨角獸所提供貼士嘅賽果。第一場1000米5班，呢一場係精選嘅心水選擇。首選1號鄉村樂韻135磅10檔，大少禮配呢個蔡約翰。次選2號節節有福134磅9檔，布文配呢個沈集成。三選10號辣得金129磅7檔，何澤堯配呢個無偉傑。最後12號天火同德115磅3檔，田泰安配呢個偉達。第二場1650米4班，首選6號贏月130磅12檔，潘頓配呢個無偉傑。次選5號漂將128磅6檔，鍾奕禮配呢個告東尼。三選8號越進聯歡123磅2檔，巴道配呢個黎超星。最後4號領航天子133磅4檔，布文配呢個廖康銘。第三場1000米4班，呢一場係精選嘅心水選擇。首選1號鴻圖新星133磅6檔，艾杜拿配呢個蔡約翰。次選4號美麗登場127磅9檔，潘頓配呢個羅富全。三選8號天火同人117磅7檔，黃寶妮配呢個偉達。最後11號福進120磅8檔，莫雷拉配呢個方嘉柏。第四場1650米4班，首選7號焦點119磅3檔，潘明輝配呢個尤達榮。次選5號好運年126磅2檔，艾少禮配呢個葉楚學。三選6號準希望121磅8檔，巴道配呢個大衛希斯。最後4號追風127磅7檔，潘頓配呢個羅富全。第五場1200米4班，首選3號巴閉王134磅9檔，布文配呢個呂健威。次選1號馬池登135磅10檔，奧爾文配呢個黎超星。三選12號頑童119磅5檔，楊明倫配呢個鄭俊偉。最後9號志合柏122磅1檔，周俊樂配呢個沈集成。第六場1200米4班，首選4號驕陽雄心133磅3檔，潘頓配呢個沈集成。次選3號
博愛先鋒133磅2檔，巴道配呢個無偉傑3選，12號手盡119磅8檔，希威森配呢個尤達榮，最後8號彩虹七色129磅11檔，周俊樂配呢個呂健威。第7場1000米3班，呢一場係精選嘅心水選擇，首選1號燭光晚餐133磅7檔，周俊樂配呢個徐宇石，次選3號品德寶寶129磅12檔，潘頓配呢個文家良，三選11號官金旗117磅3檔，鍾易禮配呢個廖康銘，最後4號領航君子125磅4檔，潘明輝配呢個鄭俊偉。第8場1800米2班，首選3號奔放130磅5檔，布文配呢個告東尼，次選6號靈燈125磅6檔，周俊樂配呢個沈集成，三選12號仗義115磅2檔，田泰安配呢個無偉傑，最後9號極光之子122磅10檔，何澤堯配呢個伍鵬志。第9場1200米3班，首選7號王者有利124磅6檔，潘頓配呢個沈集成，次選4號觀眾之力128磅5檔，莫雷拉配呢個方家柏，三選5號北地烈馬125磅2檔，梁家俊配呢個葉楚航，最後6號電源之區125磅7檔，巴道配呢個廖康銘。提醒翻各位馬迷，今日嘅3場精選心水選擇分別係第1、第3同第7場。之後麻煩大家免費訂閱我哋嘅頻道，撳埋隔離個鐘仔，咁有新片就可以馬上通知大家。點讚我哋嘅影片，多謝晒大家支持，我哋下次再見，拜拜。